ހިދާޔަތަކީ ކީރިތި ޤުރުއާނާއި ސުންނަތަށް ތަބާވުން، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ތަބާވަޑައިގެންނެވި ގޮތަށް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وإن شر الأمور محدثاتها، وإن كل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. ކުލާހަށް ޙާޟިރުވެ ތިބި އެންމެހާ އަޚުންނާއި އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ޖައްލަ ވަޢަލާގެ ފަޟްލާއި ރަޙްމަތާއި އެކަލާނގެ ޖައްލަ ވަޢަލާގެ ދީލަތިވަންތަ ތަނަވަސް މި ޙަޔާތުގެ އަގު ވަޒަން ކުރަން ޖެހޭނީ، އެ އިލާހު ޖައްލަ ވަޢަލާ ރުއްސާ ވޮޑިގަންނަވާ ގޮތުގަ ހޭދަކޮށްފި އަހުލުވެރިޔާޔަށް. މި ޙަޔާތުގަ އަހަރުމެން އެންމެން ވެސް ހޯދަން ޖެހޭ އެންމެ މުހިއްމު އެކައްޗަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ މި ވަގުތީ ޙަޔާތެއް ނިންމާފަ، ދާއިމީ ޙަޔާތުން ސަރްމަދީ ޙަޔާތަށް ދިޔުމަށްޓަކާ އަހަރުމެން އެއްކުރަން ޖެހޭ ކޮށްތައް. ފަހެ މި ޙަޔާތުގަ އަންނަން އޮތް އަބަދުގެ އަބަދުގެ ޙަޔާތަށް އޭނާ ކޮށްތު އެއްކޮށް، އޭނާ އެ ޙަޔާތަށްޓަކާ ޢަމަލުތައް އިސްކޮށްފި އަހުލުވެރިޔާޔަށް ހުރި ހެޔޮކަމެއްގެ ބޮޑު ކަމާއޭ. އަންނަން އޮތް ޙަޔާތް ނުވަތަ އާޚިރަތަށް އީމާންވުމަކީ، އީމާންކަމުގެ ހަ ރުކުންތަކުގެ ތެރޭގަ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ އެއް ރުކުން. އީމާންކަމުގެ މައްޗަށް ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ އެއް ރުކުން. ފަހެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް މަޝްހޫރު ޖިބްރީލް ޙަދީޘުގަ މި އެންމެހާ އީމާންކަމުގެ އަސާސްތައް، ރުކުންތައް ޖަމްޢު ކުރައްވާ ޙަދީޘް ކުރެއްވި. ޖިބްރީލް ޢަލައިހިއްސަލާމް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން، أخبرني عن الإيمان، އީމާންކަމުގެ ޚަބަރު ތިމަންނާޔަށް ދޭށޭ، ބަޔާން ކޮށްދޭށޭ. އެހިނދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وأن تؤمن بالقدر خيره وشره. އީމާންކަމަކީ ﷲ އަށް އީމާންވުމާއި، މަލާއިކަތުންނަށް އީމާންވުމާއި، ފޮތްތަކަށް އީމާންވުމާއި، ރަސޫލުންނަށް އީމާންވުމާއި، އަދި އާޚިރަތް ދުވަހަށް އީމާންވުމާއި، ގަދަރުގެ ހެޔޮ މިންވަރާއި ހިތި މިންވަރަށް އީމާންވުމޭ. މިތަނުގަ ބަޔާން ވެގެން މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންކަމުގެ އަސާސްތަކުގަ، ރުކުންތަކުގަ، އުޞޫލްތަކުގަ ލައްވާފައިވާކަން އާޚިރަތް ދުވަހަށް އީމާންވުމުން. އެންމެހާ ދަރިވަރުން، ކީރިތި ޤުރުއާނާއި ސުންނަތުގަ ވަރަށް ގިނައިން ﷲ އަށް އީމާން ވުމާއި ވިދިގެން އާޚިރަތް ދުވަހަށް އީމާންވުން ޖަމްޢު ކުރެވިފައިވޭ. އޭގެ ތެރޭގަ ބަޔާން ވެގެންވީ ބައެއް ޙަދީޘްތަކުގެ ތެރޭގަ، من كان يؤمن بالله واليوم الآخر، ﷲ އަށް އީމާންވެ އަދި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ، فليقل خيرا أو ليصمت. ﷲ އަށާއި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ، ފަހެ އޭނަ ހެޔޮ ބަހެއް ބުނުން ހުއްޓޭ، ނުވަތަ އޭނާ ހަނުހުރުން ހުއްޓޭ. لا يحل لامرأة تؤمن بالله واليوم الآخر أن يسافر إلا ذي محرم. ﷲ އަށާއި އާޚިރަތް ދުވަހަށް އީމާން ވެގެންވީ އަންހެނާޔަށް ޙަލާލެއް ނުވާނެތޭ މަޙްރަމަކާ ނުލާ މެނުވީ ދަތުރު ނުކުރުމަށް. ﷲ އަށް އީމާންވުމާއި ވިދިގެން އާޚިރަތް ދުވަހަށް އީމާންވުން މިވަނީ ވާރިދުވެފަ. މިފަދައިން ޤުރުއާނުގެ އާޔަތްތައްވެސް ވޭ. ބަޔާންވެފައިވޭ މިފަދައިން. މިކަމުގެ މުހިއްމު މިންގަނޑާއި، މީގެ މުހިއްމުކަން ބަޔާން ވެގެން ވަނީ ކިހާ ވަރަކަށް؟ ކޮބާހޭ އޭގެ މިންވަރަކީ؟ އަލްޢައްލާމާ ޝައިޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ނުވާ މީހެކޭ އެއީ، من لم يؤمن باليوم الآخر، އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހަކީ، لا يمكن أن يؤمن بالله. އެއީ ވާނެ ކަމެއް ނޫނޭ ﷲ އަށް އީމާންވުން. ސަބަބަކީ، إن الذي لا يؤمن باليوم الآخر، އެއީ އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހާ، لن يعمل، އޭނަ ޢަމަލެއް ނުކުރާނެ. ސަބަބަކީ، އެއްވެސް މީހަކު ޢަމަލެއް ނުކުރާނެ، إلا لما يرجوه من كرامة في يوم الآخر وما يخافه من العذاب والعقوبة. އެއްވެސް މީހަކު ޢަމަލެއް ނުކުރާނެ، އާޚިރަތް ދުވަހުގަ އެ ޢަމަލު ކުރުމުގެ ސަބަބުން ލިބޭ ބޮޑުވެގެންވާ ކަރާމާތަށްޓަކާ މެނުވީއޭ. އަދި ހަމަ އެފަދައިން އެއްވެސް މީހަކު ޢަމަލެއް ނުކުރާނެ، އޭނަ އެ ދުވަހުގަ ލިބޭނެ ޢަޒާބާއި ޢުޤޫބާތަށް އޮތް ބިރުވެރިކަމެއްގެ ގޮތުން މެނުވީއޭ. ބިރުވެރިކަމުގެ ގޮތުން މެނުވީއޭ. ވުމުން ބަދަލެއް ނުލިބޭ، ޖަޒާއެއް ނުލިބޭ، ހެޔޮކަމެއް ނުލިބޭ މީހެއް ކިހިނެއް ޢަމަލެއް ކުރާނީ؟ އޭނަ އީމާން ނުވާ މީހެއް ގޮތުގަ ވަނީ އެފަދައިން، ﷲ އަށް އީމާން ނުވާ މީހެއް ގޮތުގަ ވަނީ އެފަދައިން އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހެއް. އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ އޭގެ މާނައީ، إقرار الجازم، ޖަޒުމުކޮށް ޔަގީން ކުރުން. މަރުވުމަށްފަހުގަ، އެމީހަކު މަރުވުމަށްފަހުގަ ހިނގާދާނެ އެންމެހާ ކަންތައްތަކަށް، އެމީހަކު މަރުވުމަށްފަހު ހިނގާދާނެ އެންމެހާ ކަންތައްތަކަށް ޔަގީން ކަށަވަރުކަމާ އެކީގައި އީމާންވުން. ފަހެ އެ ކަންތައްތަކަކީ ކީރިތި ޤުރުއާނާއި ސުންނަތުގަ ވާރިދުވެފައިވީ އެންމެހާ ކަންތައްތަކެއް. ކީރިތި ޤުރުއާނާއި ސުންނަތުގަ ވާރިދުވެފައިވާ އެންމެހާ ކަންތައްތަކަށް އެ އިންސާނާ އީމާންވުން. އެއަށްފަހު، ޔައުމުލް އާޚިރު، އާޚިރަތް ދުވަސް. ކީއްވެ އާޚިރަތް ދުވަހަށް އާޚިރަތް ދުވަހޭ މި ކިޔުނީ؟ އަލްޢައްލާމާ ޝައިޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، لأنه يوم لا يوم بعده. ސަބަބަކީ، އާޚިރަތް ދުވަސް، އެންމެ ފަހު ދުވަސް، އެއީ އެ ދުވަހަށް ފަހުގަ އެހެން ދުވަހެއް ނޯންނާނެ. އެ ދުވަހަށް ފަހުގަ އެހެން ދުވަހެއް ނޯންނާނެ. އަލްޢައްލާމާ ޝޭޚް ޞާލިޙުލް ފައުޒާން ވިދާޅުވަނީ، سمي باليوم الآخر، އާޚިރަތް ދުވަހަށް އެއީ އާޚިރަތް ދުވަހޭ ނަންދެވުނެ، އެއީ ދުނިޔޭގެ ޙަޔާތަށްވުރެ ފަހުން، އެބަހީ މި ޙަޔާތް ނިމުމަށްފަހުގަ، މި ޙަޔާތް ނިމުމަށްފަހުގަ، ދުނިޔޭގެ ޙަޔާތަށްވުރެ ފަހުން އަންނަ ދުވަހަކަށް ވާތީއޭ އެ ދުވަހަށް މިފަދައިން ނަންތައް ދެވިފައިވޭ. އާޚިރަތް ދުވަސް. މި ދުވަހަށް ދެވިފައިވާ ނަންތަކަށް ބަލާއިރު، ޝަރީޢަތުގެ އެ ދުވަހުގެ ސިފަތަކާ ގުޅިގެން، އެ ދުވަހުގެ ހިނގާދާ ކަންތައްތަކާ ގުޅިގެން، މާނަ ކުރެވޭ ގިނަ ނަންތަކެއް ދެވިފައިވޭ. އެގޮތުން، ޔައުމުލް ބަޢުޘް، ޔައުމުލް ބަޢުޘް، ދެވަނަ ފަހަރަށް ދިރުއްވޭ ދުވަސް. ޔައުމުލް ޙަޝްރު، އެންމެހާ މީސްތަކުން އެއްތަނަކަށް ގެނެސް ޙަޝްރު ކުރެވޭ ދުވަސް. ޔައުމުލް ޖަޒާ، މީސްތަކުން ކުޅަ ޢަމަލުތަކަށް ޖަޒާ ދެވޭ ދުވަސް. ޔައުމުއްދީން، ޔައުމުއްތަޣާބުން، މި ނަންތައް ޝަރީޢަތުގަ މި ދުވަހަށް ދެވިފައިވޭ. މި ނަންތައް ދެވިފައިވަނީ އެއްގޮތަކީ އެ ދުވަހުގަ ސިފަޔަކާ ގުޅިގެން، ނުވަތަ އެ ދުވަހުގަ ހިނގާ ޢަމަލަކާ ގުޅިގެން މި ދުވަހަށް މިފަދައިން ދެވިފައިވޭ. އާޚިރަތް ދުވަސް އަންނާނެ ކަމުގަ، ކަށަވަރުކަމާ އެކީގަ އަންނާނެ ދުވަހެއް ކަމުގަ އީމާން ވާން ޖެހޭ. އީމާން ވާން ޖެހޭ. އަދި އެއާ އެކު މި ދުވަހުގެ ބެހޭ ގޮތުން ވާރިދުވެފައިވާ އެންމެހާ ތަފްޞީލް ވެސް، އެންމެހާ ތަފްޞީލެއް ވެސް ގަބޫލު ކުރަން ޖެހޭ. ދެކޮޅު ހެދުމެއް ނެތި މި ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ މިކަން ހިމެނިގެން ދޭ. މި ދުވަސް ދޮގުކުޅައި، މި ދުވަހަށް އިންކާރު ކުރާން އެ އަހުލުވެރީން އެކަލާނގެ ޛިކުރުކޮށްފަ ވަނީ އެއީ ކާފަރުންގެ ގޮތުގަ. زعم الذين كفروا أن لن يبعثوا. ކާފިރުވީ މީހުން، އެބައި މީހުން އަލުން ދިރުއްވާ ނުފޮނުއްވޭނެ ކަމަށް ހީކުރޭ. އެއީ ކާފަރުވި މީހުންގެ ސިފައެއް. زعم الذين كفروا أن لن يبعثوا. ﷲ ބަސްވަޙީ ކުރެއްވި. قل بلى وربي لتبعثن ثم لتنبؤن بما عملتم وذلك على الله يسير. ނަބިއްޔާ ވިދާޅުވާށޭ، އެހެނަކުން ނޫނޭ. ތިމަން ނަބިއްޔާގެ ވެރި އިލާހު ގަންދީ ވިދާޅުވަމޭ، ހަމަ ކަށަވަރުން ތިޔަބައި މީހުން އަލުން ދިރުއްވާ ފޮނުއްވައޭނެ ހުއްޓޭ. އަދި ތިޔަބައި މީހުން ކުޅަ ޢަމަލުތަކުގެ ޚަބަރު ތިޔަބައި މީހުންނަށް އަންގަވާނެ ހުއްޓޭ. އެ ކަންތައްތަކަކީ ﷲ ޖައްލަ ވަޢަލާޔަށް ދާދި ފަސޭހަ ކަމެކޭ. އެ ކަލާނގެ ޖައްލަ ވަޢަލާޔަށް ދާދި ފަސޭހަ ކަމެކޭ. އީމާނުލް ޖާޒިމް، ޔަގީން ކަށަވަރު އީމާންކަމޭ ބުނުމުން އޭގެ މާނަޔަކީ، އެޔަށް އެއްވެސް ޝައްކެއް ނެތް، އަދި އެއްވެސް ތަރައްދުދެއް، އެއްވެސް ތަރައްދުދެއް ވާނެތޯ، ވެދާނެ ހެއްޔޭ؟ މިކަހަލަ އެއްވެސް ތަރައްދުދެއް ނުވަންނަ ގޮތުގަ އީމާންކަމުގަ ހުރުން. މި ސިފަ ބަޔާން ކުރައްވާ ﷲ ޖައްލަ ވަޢަލާ ބަސްވަޙީ ކުރެއްވީ މުއުމިނުންގެ ސިފަ ކަމުގައި. إنما المؤمنون، ހަމަ ކަށަވަރުން މުއުމިނުންނަކީ، الذين آمنوا بالله، ﷲ އަށް އީމާންވި ބައެކޭ. ورسوله، އެކަލާނގެ ރަސޫލާއަށް އީމާންވި މީހުންނޭ. ثم لم يرتابوا، އަދި އެކަމުގެ މައްޗަށް އެއްވެސް ޝައްކެއް ނުކުރާ މީހުންނޭ. އެބަހީ ޝައްކުވުމެއް ނެތި، ޔަގީން ކަށަވަރުވި މީހުންނޭ އެބައި މީހުންނަކީ. އެބައި މީހުންނަކީ ޔަގީން ކަށަވަރު ކުރި ބައެކޭ. އާޚިރަތް ދުވަހަށް އީމާންވުމުގައި ވޭ ދެ ގިންތިއެއްގެ އަހުލުވެރިން. ދެ ގިންތިއެއްގެ އަހުލުވެރިން ވޭ. އެއް ދަރަޖައަށްވުރެ އަނެއްބަޔަކު ވަނީ މަތިވެރި ދަރަޖައެއްގައި. އެއްބަޔަކު މި ދުވަހަށް އީމާން ވަނީ ޖުމްލަކޮށް، އާޚިރަތް ދުވަސް އަންނާނެ. ސުވަރުގެއާ ނަރަކަ އެބޮތް. އެ ތަނަށް ﷲ ޖައްލަ ވަޢަލާ ބަޔަކު ޚަލްޤު ކުރައްވާފައިވޭ. މާނަޔަކީ، މި ކަންތައްތަކަށް އީމާންވުން އޭގެ ތަފާސީލެއް، އޭގެ ތަފްސީލުތައް އެބައިމީހުންނަށް ބަޔާންވެ ދިއުމެއް ނެތި. މި އެއް ދަރަޖާގެ އަހުލުވެރިން އެބައިމީހުން މިދުވަހަށް އީމާން ވަނީ ޖުމްލަކޮށް. ފަހެ މިއަށްވުރެ މަތީ ދަރަޖާގަވާ އަހުލުވެރިންނަކީ އީމާނު ރާސިޚް. އެބަހީ އީމާންވޭ އެދުވަހުގެ ތަފްސީލްތައް، އެ ތަފްސީލްތައް ހޯދާ، އެ އެންމެހާ ޙާލަތްތަކެއް ޛިކުރުކޮށް، ނަފްސުތަކުގެ މައްޗަށް ހަނދުމަކޮށް، އެބައިމީހުން މިގޮތުގަ އީމާންވެފައި ވަނީ. އެ ދުވަހަށް އެބައިމީހުން ވަނީ އީމާންވެފައި. ޤިޔާމަތް ދުވަސް، އާޚިރަތް ދުވަސް، ޔައުމުލް ޖަޒާ ވަ ޔައުމުލް ޙިސާބް، ޔައުމުއް ތަޣާބުން. މި ދުވަސް އެބައިމީހުންގެ ލޯމަތީގަ އެ ދުވަހާ މެދު ޣާފިލުވުމެއް ނެތްގޮތުގަވާ ސާބިތުކަމުގަވާ އަހުލުވެރިން. ސާބިތުކަމުގަވާ އަހުލުވެރިން. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ރަޟިޔައްލާހު ޢަންހުމް ދެމިތިއްބެވި އެފަދައިން. އޭގެ ތެރޭގަ ޞަޙާބީ އަލް ޚަލީފަތުއް ރާޝިދު ޢުމަރު ބުން ޚައްޠާބް ވިދާޅުވަނީ، "حاسبوا أنفسكم قبل أن تحاسبوا." ތިޔަބައިމީހުންގެ ނަފްސުތައް ހިސާބު ކުރުން ހުއްޓޭ. އެ ނަފްސުތައް ހިސާބު ބެއްލެވުމުގެ ކުރީގަ. "وزنوا أعمالكم." ތިޔަބައިމީހުންގެ ޢަމަލުތައް ވަޒަން ކުރުން ހުއްޓޭ. އެ ޢަމަލުތައް ވަޒަން ކުރުވެ ދިޔުމުގެ ކުރީގައޭ. ޔަޢުނީ، އަމިއްލަ ނަފްސް ހިސާބުކޮށް، މުރާޖާކޮށް، އެ ދުވަސް އަބަދުވެސް އެ ދުވަސްގެ މަތިން ހަނދުމަކޮށް، ޣާފިލު ނުވެ، ސާބިތުކަންމަތީގަ ދެމިތިބޭ އަހުލުވެރިން އެއީ. އެންމެހާ ޙާޟިރީންނޭ، ކޮން ގިންތިއެއްގަ ވާން ބޭނުން ވަނީ؟ ކޮން ގިންތިއެއްގަ ގާއިމުވެ ދެމިހުރުމަށް ލޯބި ކުރަނީ؟ ނަފްސަށް އެކަން ހަނދާން ކޮށްލަން ޖެހޭ. ނަފްސަށް އެކަން ހަނދާން ކޮށްލަން ޖެހޭ. އިމާމް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، "ومن الإيمان باليوم الآخر." އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނިގެންވޭ، "الإيمان بكل ما أخبر به النبي صلى الله عليه وسلم مما يكون بعد الموت." އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވި އެންމެހާ ކަންތައްތަކެއް މަރުވުމަށްފަހުގަ ހިނގާނެ ކަމުގަ. މަރުވުމަށްފަހުގަ ހިނގާނެ ކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޚަބަރު ދެއްވި އެންމެހާ ކަންތައްތައް އީމާންވުން ހިމެނޭ. މީ ހައްތަހާވެސް އާޚިރަތް ދުވަހަށް އީމާންވި އަހުލުވެރިންގެ ތެރޭގަ އެބައިމީހުން ގާއިމްކުރާ ކަންތައްތައް. ގާއިމްކުރާ ކަންތައްތައް. އެންމެހާ އަޚުންނޭ، މި އާޚިރަތް ދުވަސް އޮތީ ކޮން އިރެއްގައި؟ މި އާޚިރަތް ދުވަސް އޮތީ ކޮން އިރެއްގައި؟ ޝޭޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިންސާނާ إذا مات، އިންސާނާ މަރުވުމާ އެކު، دخل في يوم الآخر، އޭނަ އާޚިރަތް ދުވަހުގެ ތެރެއަށް ވަދެއްޖެ. އޭނަ މަރުވުމާ އެކީގަ އާޚިރަތް ދުވަހުގެ ތެރެއަށް ވަދެއްޖެ. އޭނަ މަރުވުމާ އެކީގަ އާޚިރަތް ދުވަސް ތެރެއަށް ވަދެއްޖެ. ولهذا، އެހެން ވުމުންނޭ، يقال، ބުނެވޭ، من مات قامت قيامته. އެމީހަކު މަރުވުމުން ބުނެވޭ، އޭނާޔަށް ގިޔާމަތް ވެއްޖެ. އޭނާޔަށް ގިޔާމަތް ވެއްޖެ. ފަހެ، كل ما يكون بعد الموت، މަރުވުމަށްފަހުގަ ހިނގާދާ އެންމެހާ ކަންތައްތަކެއް، މަރުވުމަށްފަހުގަ ހިނގާދާ އެންމެހާ ކަންތައްތަކެއް، فإنه من يوم الآخر، ފަހެ ހަމަ ކަށަވަރުން އެ ވަންނާނީ އާޚިރަތް ދުވަހުގެ ތެރެއިންނޭ. އާޚިރަތް ދުވަހުގެ ތެރެއިންނޭ. ޝޭޚް ވިދާޅުވި، إذن، އެހެން ވުމުން، ما أقرب اليوم الآخر لنا. އާޚިރަތް ދުވަސް އަހަރުމެންނާއި ކޮންފަދަ ގާތްކަމެއް ހެއްޔޭ ވަނީ؟ ما أقرب اليوم الآخر لنا، އަހަރުމެންނާ އާޚިރަތް ދުވަހާ ކޮންފަދަ ގާތްކަން ވޭ ހެއްޔޭ؟ ކޮންފަދަ ގާތް ދުވަހެއް ހެއްޔޭ އެއީ؟ ليس بيننا وبينه إلا أن يموت الإنسان. އާޚިރަތް ދުވަހާ އިންސާނާ ދެމެދުގަ ނުވޭ މަރުވުން ފިޔަވާ. މަރު މި ވަނީ. މިރޭވެސް މަރުވުމާ އެކީގަ، މާދަމާވެސް މަރުވުމާ އެކީގަ، އާޚިރަތް ދުވަހުގެ ތެރެއަށް ވަނީއޭ. އާޚިރަތް ދުވަހުގެ ތެރެއަށް ވަނީއޭ. ފަހެ އެހިނދު އޭނާ ވަންނާނީ يوم الآخر، އާޚިރަތް ދުވަހުގެ ތެރެއަށް. ليس فيه إلا الجزاء على العمل. އެހިނދު އޭނާޔަކަށް ނެތް އޭނާ ކުރި ޢަމަލަށް ޖަޒާ ދިނުން ފިޔަވާ އެނޫން އެއްވެސް ކަމެއް. ޢަމަލެއް އިތުރެއް ނުކުރެވޭނެ. ޢަމަލެއް ހޯދައެއް ނުގަނެވޭނެ. ކޮށްފާވާ ޢަމަލަކަށް ޖަޒާ ލިބުން ފިޔަވާ ނޫނީ ނެތޭ. ޝޭޚް އެއަށްފަހު ވިދާޅުވަނީ، އަހަރުމެންނަށް އެހިނދު ވާޖިބު ވެގެން ވަނީ މިކަމެއް. ކޮބާ އެ ކަމަކީ؟ فكر أيها الإنسان، އެންމެހާ އިންސާނާއޭ، ފިކުރު ކޮށްލުން ހުއްޓޭ، ވިސްނާލުން ހުއްޓޭ. تجد أنك على خطر، ހަމަ ކަށަވަރުން ތިބާ ވަނީ ބޮޑުވެގެންވާ ނުރައްކަލެއްގަ. ކޮބާ އެ ނުރައްކަލަކީއޭ؟ لأن الموت ليس له أجل معلوم عندنا. ސަބަބަކީ، މަރުވެ ދިޔުމުގެ ވަގުތަކީ، އެ އަޖަލަކީ އަހަރުމެންނަށް އެނގޭ އެއްޗެއް ނޫނޭ. އެނގޭ އެއްޗެއް ނޫނޭ. قد يخرج الإنسان من بيته ولا يرجع إليه. ފަހަރެއްގަ އިންސާނާ އޭނަ ގެއިން ނުކުމެ، އެ ގެޔަށް އޭނަ އަނބުރާއެއް ނާންނާނެ. ފަހެ އިންސާނާ ބައެއްފަހަރު އޭނާގެ އޮފީހުގެ، އޭނާގެ އޮފީހުގަ އެ ގޮނޑީގަ އޭނަ އިށީނދޭ. ولا يقوم منه. އެ ގޮނޑިއަކުން އޭނަ ތެދެއްނުވޭ. ބައެއްފަހަރު އިންސާނާ ނިދާލާނެ. على فراشه، އޭނާގެ ތަންމަތީގަ ނިދާލާނެ. ولكنه يحمل من فراشه إلى سرير غسله. އޭނާގެ އެ ތަންމަތިން އޭނާ އުފުލާ ގެންދެވެނީ އޭނަ ހިނަވާ އެނދަށޭ. އޭނާ ހިނަވާ އެނދަށޭ. وهذا الأمر يستوجب منا أن ننتهز الفرصة العمر. ފަހެ މިކަންކަމުން ބުއްދިވެރިޔާ، ވިސްނޭ އަހުލުވެރިޔާއަށް ބަޔާންވެ އެނގެންދަނީ ކޮންކަމެއް؟ މި އުމުރުގެ ބޭނުން ހިފުން. މި އުމުރުގެ ބޭނުން އެންމެ އެދެވިގެންވާ ގޮތުގަ ހިފުން. އެއީ ގޮވާން ކުރަންވީ ޞާލިޙު ޢަމަލަށް. ޞާލިޙު ޢަމަލުތައް ގޮވާން ކުރަންވީ. އޭގެ މޭވާ ޔަގީން ކަށަވަރުކަމާއެކީގަ އާޚިރަތުގަ ލިބޭނެ. ޝޭޚް ވިދާޅުވަނީ، މި އުމުރު އާރާސްތު ކުރަންވީއޭ ﷲ ޖައްލަ ވަޢަލާއަށް ތައުބާވެ، އެ ގޮތުގަ ދެމިހުންނަ އަހުލުވެރިއެއް ފަދައިންނޭ. މިހެން ނުވެއްޖެ ކަމުގަ ވާނަމަ، ކޮންފަދަ ބޮޑު ޚަސާރާއެއް، ކޮންފަދަ ބޮޑު ގެއްލުމަކާ މި އަޅާ އެ ދުވަހުގަ ކުރިމަތިލާން ޖެހޭނެ. އިޚްވާނީ، މި އާޚިރަތް ދުވަހަށް އީމާންވުމާއި ގުޅޭ ގޮތުން ތިޔަ އެންމެހާ އަޚުންނަށް ބަޔާންކުރި ކުރު ޚުލާޞާ މުޤައްދިމާއެއް. އިސްވެ ބަޔާންވެދިޔަ ޖުމްލަތަކުން ޛިކުރުވި އާޚިރަތް ދުވަހުގެ ތެރެއަށް ވަނީ އިންސާނާ އޭނަ މަރުވުމާ އެކީގައި. އޭނަ މަރުވުމާ އެކީގައި ވަނީ އާޚިރަތުގެ ތެރެއަށް. ވުމާއެކު، އެ އާޚިރަތުގެ އަހަރުމެން ބައްދަލުކުރާ މަރުޙަލާތްތަކެއްވޭ. އަހަރުން ބައްދަލުކުރާ މަރުޙަލާތްތަކެއްވޭ. بحول الله عز وجل، މި ސިލްސިލާގަ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރެއިން މި ސިލްސިލާގަ ތިޔަ އެންމެހާ އަޚުންނާ އުޚްތުންނާ ﷲ ގެ ވާގިފުޅާ އެއްކޮށް މި ބަޔާން ކުރެވޭ ދަރުސްތަކަކީ މި މަރުޙަލާތްތައް، މަރުޙަލާއަކަށްފަހު މަރުޙަލާއެއް ބަޔާން ކުރެވޭ ފިލާވަޅުތަކެއް، ދަރުސްތަކެއް، ނަޞޭޙަތްތަކެއް. ދުޢާއަކީ ﷲ ޖައްލަ ވަޢަލާ މި ބަސްތަކާއި މި ނަޞޭޙަތްތަކުން އަހަރުމެންނަށް މަންފާއެއް ކޮށްދެއްވުން. ހެޔޮ ބަސް އަޑުއަހާ އަދި ހެޔޮ ބަހުގަ ހިފަހައްޓާ އެއަށް ޢަމަލު ކުރާން އަޅުތަކުންގެ ގޮތުގަ ﷲ ޖައްލަ ވަޢަލާ އަހަރުމެން ލެއްވުން. އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަވާ އެއް މަރުޙަލާއަކީ ބަރުޒަޚުގެ ޙަޔާތް. ބަރުޒަޚުގެ ޙަޔާތް. ދުނިޔެ ދޫކުރުމަށްފަހު އިންސާނާ ހުށަހެޅޭނީ މަރްޙަލަތުލް އިންތިޤާލް. މަރްޙަލަތުލް އިންތިޤާލް އެބަހީ އެއް މަރުޙަލާއިން އަނެއް މަރުޙަލާއަށް އޭނާ ބަދަލުވެދާ މަރުޙަލާއެއް. އެއީ އޭނަ ދުނިޔެ ދޫކުރުމާއި އަދި އާޚިރަތާއި ދެމެދުގަ އޮންނަ މަރުޙަލާއެއް. މީސްތަކުން، އެންމެހާ މީސްތަކުން މަރުވެ، ﷲ ޖައްލަ ވަޢަލާ އެހެން ދުނިޔެއަކަށް އިންސާނުން ދިރުއްވާ، އެންމެ މަޙްޝަރު މައިދާނަށް ގެނެވި، މި ދުވަސް އައުމުގެ ކުރީގަ އޮންނަ މަރުޙަލާއެއް. އޭނަ ވަނީ މި ދުނިޔެއަކު ނޫން، މި ދުނިޔެއިން އޭނަ މަރުވެއްޖެ. އެހެނަސް އަދި އާޚިރަތް ދުވަސް، މަޙްޝަރު ކުރެވޭ ދުވަހެއް ނާދޭ. އެ ދެމެދުގަ އޮންނަ މަރުޙަލާއެއް ބަރުޒަޚުގެ ޙަޔާތަކީ. ބަރުޒަޚުގެ ޙަޔާތަކީ. ދަންނަން ޖެހޭ. މި ދުނިޔެ ދޫކުރާ ކޮންމެ މީހަކު ބަރުޒަޚުގެ ޙަޔާތޭ ބުނާ ކަށްވަޅުގަ އޮންނާކަށް ނުޖެހޭ. މީސްތަކުންގެ ތެރޭގައިވޭ މަރުވެދާ އަހުލުވެރިން ކަނޑަށް ޣަރަޤުވޭ. މީސްތަކުންގެ ތެރޭގައިވޭ މަރުވެދާ އަހުލުވެރިން އަނދާ ހުލިވެގެން. އަދި ބައެއް މީސްތަކުންނަށް ވީނުވީ ނޭގި ގެއްލިފައިވާ އަހުލުވެރިން. މީން އެކަކީވެސް ވަޅުނުލެވޭ ފަރާތްތަކެއް. އޭނަ ޣަރަޤުވެގެން ދިޔަ. އަނެކަކު އަނދާ ހުލިވެގެން ދިޔަ. އަނެކަކަށް ވީނުވިއެއް ނޭނގުނު. މި އިންސާނު ހިނަވާ ކަފުންކޮށް، އެބައިމީހުން ވަޅެއް ނުލެވޭ. އެހެނަސް، މި އެންމެހާ އަހުލުވެރިން ވެސް މި ބަރުޒަޚުގެ ޙަޔާތް ނުވަތަ ބަރުޒަޚުގެ ޢާލަމަށް ހުށަހެޅިގެން ދޭ. މި ބަރުޒަޚުގެ ޢާލަމަށް ހުށަހެޅިގެން ދޭ. މި ބަރުޒަޚުގަ ފަސް ކަމެއް ހިނގާގެން ދޭ. ބަރުޒަޚުގަ ހިނގާގެން ދޭ ފަސް ކަމެއް. އާދެ، ފުރަތަމައީ ޚުރޫޖުއް ރޫޙް. އިންސާނާގެ ހަށިގަނޑުން އޭނާގެ ރޫޙު ނުކުމެގެން ދިޔުން. އޭނާގެ ހަށިގަނޑުން އޭނާގެ ރޫޙު ނުކުމެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަނޑިވަޅު، މި ސާޢަތު ބަޔާން ކުރައްވާ ވަޙީ ކުރެއްވި. إن الذين قالوا ربنا الله ثم استقاموا. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރި އިލާހުއީ ﷲއޭ ބުނެ، ދެން ސީދާ މަގުގަ ސާބިތުވެ ދެމިތިބޭ މީހުން ދަންނާށޭ. ثم استقاموا. އެބައިމީހުން ސީދާވެގެންވީ މަގުގަ ސާބިތުވެ ދެމިތިބި މީހުން ދަންނާށޭ. تتنزل عليهم الملائكة. އެބައިމީހުންގެ މައްޗަށް މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެތޭ. يعني خروج الروح. ހަށިގަނޑުން ރޫޙު ނުކުންނަ ވަގުތު. ނުވަތަ އެ ރޫޙު ހިއްޕެވޭ ވަގުތު. تتنزل عليهم الملائكة. އެބައިމީހުންގެ ގާތަށް މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. އެ މަލާއިކަތުން މިފަދައިން ވިދާޅުވާނެ. ألا تخافوا ولا تحزنوا. ތިޔަބައިމީހުން ބިރު ނުގަންނާށޭ، ހިތާމަ ނުކުރާށޭ. ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. އަދި ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާފައިވާ ސުވަރުގޭގެ އުފާވެރި ކަމުގެ ޚަބަރު ލިބިގަންނާށޭ. އާދެ، މި އާޔަތުގެ ފުރަތަމަ ކޮޅުގަ ބަޔާންވެދިޔަ އަހުލުވެރިން އެއީ. إن الذين قالوا ربنا الله ثم استقاموا. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރި އިލާހުއީ ﷲއޭ ބުނެ، ދެން ސީދާ މަގުގައި ދެމިތިބި މީހުން ދަންނާށޭ. އާޔަތުގަ ބަޔާންވަނީ މަލާއިކަތުން ވަޑައިގެން އޭނާޔާ ކައިރީގަ މުޚާޠަބުކޮށް ބަސް ވިދާޅުވާނެކަން. މީ މި ބަރްޒަޚުގެ ޙަޔާތުގެ އެންމެ ފުރަތަމަ ހިނގާދާނެ ކަންތައް. މިކަމަށް އީމާންވާން ޖެހޭ. ކަށަވަރުކަމާއެކީގަ ޔަގީން ކުރަން ޖެހޭ. އެ މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގެން އިންސާނާގެ ފުރާނަ ހިއްޕެވުމަށްޓަކާ އެ ބޭކަލުން މި ޢަމަލުފުޅުތައް ކުރައްވާނެކަން. މިކަމާ ގުޅިގެން ވާރިދުވެފައިވާ ޙަދީޘްތައްވޭ. ޙަދީޘްތައްވޭ. ޙަދީޘްގައި ވޭ. إن العبد المؤمن، ހަމަ ކަށަވަރުން މުއުމިން އަޅާ، إن كان في إقبال من الآخرة وانقطاع من الدنيا، އާޚިރަތާ ކުރިމަތިލާ ދުނިޔެ ދޫކުރާ އެ ސާޢަތުގަ، نزلت إليه الملائكة، އޭނާގެ ގާތަށް މަލާއިކަތުން ފައިބާނެތޭ. بيض الوجوه، މޫނުތައް އަލިވެގެންވި މަލާއިކަތުންތަކެއް. كأن وجوههم الشمس، އެ މަލާއިކަ ބޭކަލުންގެ މޫނުފުޅު ސިފަކުރެވިފަ މިވަނީ އިރު ފަދައިންނޭ. معهم كفن من أكفان الجنة، ސުވަރުގެއިން ގެނެވިފައިވާ ކަފަން އެ ބޭކަލުންގެ އަތްޕުޅުގަ ވާނެ. وحنوط من حنوط الجنة، އަދި ސުވަރުގެން ގެނެވިފައިވާ ޙަނޫޠު އެ ބޭކަލުންގެ އަތްޕުޅުގަ ވާނެތޭ. فيجلسون منه مد البصر، އޭނާގެ ގާތުގެ އެ މަލާއިކަތުން ތިއްބަވާނެ مد البصر، ލޮލުގެ ފެނުން ގެއްލޭހާ ހަމައިގައި. އެ މަލާއިކަ ބޭކަލުންގެ އަދަދު ގިނަކަން. އަޚުންނޭ، އެންމެހާ ދަރިވަރުންނޭ، މިއަދު އަހަރުމެންގެ ބުއްދި ސަލާމަތުން ހުރެ، ޞިއްޙަތް ސަލާމަތުން ތިބުމުން މި ބަސްތައް އެބަ އަޑުއިވޭ. މި ބަސްތައް އެބަ އަޑުއިވޭ. މި ސާޢަތުގެ ވަގުތާ ބައްދަލު ކުރާނީ ކޮން ވަގުތެއްގައި؟ ބައްދަލު ކުރާނެކަން އެބަ އެނގޭ. އަދި އެއީ ގާތް ވަގުތެއްވެސްމެ. ދުރުގަވާ ވަގުތެއް ނޫން އެއީކީއެއް. ފަހެ ފުރާނަ ހިއްޕެވޭ ވަގުތުގަ މި ކަންތައްތައް ކުރިމަތިވާނެކަން މިއޮތީ ބަޔާންވެފައޭ. ފަހެ ލޯ ހުޅުވާލުމުން ލޮލުގެ ފެނުމުގެ ކޮޅަށް މިންވަރަށް މަލާއިކަތުން ތިއްބަވާނެކަން. އެގޮތުގަ ވަނިކޮށް، ثم يجيء ملك الموت، އެއަށްފަހުގެ އެތަނަށް ވަޑައިގަންނަވާނެތޭ މަލަކުލް މައުތު. حتى يجلس عند رأسه فيقول، މަރުގެ ތުންފަތްމައްޗަށް ހުށައެޅިފައިވާ ފަރާތުގެ ބޯ ކައިރީގަ މަލަކުލް މައުތު ހުއްޓި ވަޑައިގެން ދަންނަވާނެތޭ، أيتها النفس الطيبة، އޭ ހެޔޮވެގެންވާ ނަފްސޭ، اخرجي إلى مغفرة من الله ورضوان، ނުކުންނާށޭ، ނުކުންނާށޭ، مغفرة من الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޣްފިރާޔަށް، ورضوان، އެކަލާނގެ ޖައްލަ ވަޢަލާގެ ރުއްސެވުމަށް. ރިވާޔަތުގަ ވަނީ، فتخرج، ފަހެ އެހިނދު އެ ހަށިގަނޑުގަވާ ރޫޙު ނުކުންނާނެތޭ، تسيل كما تسيل القطرة من في السقاء، ފުރިފާ ހުންނަ ފެން އެއްޗަކު އަރިކޮށްލުމުން ފެން އޮހޮރިގެންދާ ފަދައިން، އެހާ ލުއި، އެހާ ފަސޭހަ ކަމާ އެކީގަ އެ ފުރާނަ އެ ހަށިގަނޑުން ނުކުމެގެން އަންނާނެތޭ. فيأخذها، ފަހެ އެހިނދު އެ ފުރާނަ ހިއްޕަވާނެ. فإذا أخذها لم يدعها بيده طرفة عين، އެސްފިޔަ ޖަހާލޭ ފަދަ ހިނދުކޮޅަކަށްވެސް އެ އަތްޕުޅުގަ ނުވާނެތޭ. އެހިނދު މަލާއިކަ ބޭކަލުން ގެނެސްފައިވާ، فيجعلونها في ذلك الكفن، އެ ކަފަނުގެ ތެރެއަށް ލެވޭނެ. އެ ކަފަނުގެ ތެރެއަށް ލެވޭނެ، އެ ޙަނޫޠުގެ ތެރެއަށް ލެވޭނެ. فيخرج منها كأطيب نفحة مسك وجدت على وجه الأرض، މި ބިންމަތީގަވާ އެންމެ މީރު ވަސް ދުވާ ކަސްތޫރީގެ ވަހުން ވަސް ދުވާނެ. އެބަހީ އެ ފުރާނަ ނެރިފަ އޭގެން ނުކުމެގެން ދިޔަ ވަސް. އޭގެން ނުކުމެގެން ދިޔަ ވަސް. فيصعدون بها فلا يمرون بها على ملأ من الملائكة إلا قالوا ما هذه الروح الطيبة. އެ ފުރާނަ ކަފުނުގެ ތެރެއަށް ލެވުނު. އެ އުފުއްލާ، މަލާއިކަ ބޭކަލުން އުފުއްލަވާ ގެންދަވާ. މަލާއިކަ ބޭކަލުންގެ ތެރެއިން ބޭކަލުންތަކަކާ ބައްދަލުވެ ހުރަސްކޮށް ވަޑައެއް ނުގަންނަވާނެ. އެ މަލާއިކަތުން ވިދާޅުވާނެތޭ، ما هذه الروح الطيبة؟ ތީ ޠައްޔިބް، ތީ ހެޔޮކަމާއި، މީރު ވަހާއި، ފުރިހަމަ ވެގެންވާ ކޮން ރޫޙެއް ހެއްޔޭ ތީ؟ فيقولون، ޖަވާބުގަ މަލާއިކަ ބޭކަލުން ދަންނަވާނެ، فلان ابن فلان، މިވެނި މީހެއްގެ ދަރި މިވެނި މީހެކޭ، بأحسن أسمائه التي كانوا يسمونه في الدنيا، މި ދުނިޔެ މަތީގަ އެމީހަކާ މުޚާޠަބު ކުރުނު އެންމެ ރިވެތި ނަމުން ބަޔާން ކުރާނެ. فينتهون إلى سماء الدنيا، ފަހެ އެ ފުރާނަ އުފުއްލެވޭނެ ދުނިޔޭގެ އުޑަށް. ފަހެ އެހިނދު، فيستفتحون له فيفتح له، ފުރާނަ އުފުއްލެވުމަށްޓަކާ ހުޅުއްވުމަށް މަލާއިކަތް ބޭކަލުން އެދިވަޑާގަންނަވާނެ. އަދި ދޮރު ހުޅުވިގެން ދާނެ، އަދި ހުޅުއްވޭނެތޭ. ފަހެ އެގޮތުން އުފުއްލެވިގެން ދާނެތޭ، އުޑަކުން އުޑަކުން އުފުއްލެވިގެން ދާނެތޭ. إلى السماء السابعة، ހަތްވަނަ އުޑާ ހަމަޔަށް ގެންދެވޭނެތޭ. ފަހެ އެހިނދު އަމުރުފުޅު ކުރެވޭނެ، اكتبوا كتاب عبدي في عليين. ތިމަން ﷲ ޖައްލަ ވަޢަލާގެ އަޅާ ލިޔުއްވާށޭ ޢިއްލިއްޔީންގަ، ޢިއްލިއްޔީންގަ ލިޔުއްވާށޭ. މި ފުރާނަޔަށް ވެގެންދާ ގޮތް. މި ފުރާނަޔަށް ވެގެންދާ ގޮތް. ފަހެ، ކާފަރު މީހާ، ކާފަރު މީހާ، މި ނުބައިވެގެންވި މީހާގެ ފުރާނަ ހިއްޕެވިގެން ދަނީ ކިހިނަކުން؟ وإن العبد الكافر، އަދި ހަމަ ކަށަވަރުން ކާފަރު އަޅާ، އޭނަ ދުނިޔެ ދޫކޮށް، އާޚިރަތާ ކުރިމަތިލާހިރު، އޭނަގެ ގާތަށް ފައިބާނެ، ފައިބާ ވަޑާގަންނަވާނެ މަލާއިކަތުން. سود الوجوه، ކަޅު އަނދިރި މޫނުފުޅުތަކެއްގެ ވެރި ބޭކަލުންތަކެއް. އޭނާގެ ގާތުގެ އެ މަލާއިކަތް ބޭކަލުން އިށީދެ ވަޑާގެން ތިއްބަވާނެ ލޮލުގެ ފެނުން ގެއްލޭހާ ހަމަޔަށް. އެހިނދު މަލާއިކަތް ބޭކަލުންގެ ތެރެއަށް ވަޑާގަންނަވާނެ މަލަކުލް މައުތު. حتى يجلس عند رأسه، އޭނާގެ ބޯކޮޅުގަ އިށީންނާނެ، އިށީދެ ވަޑާގެން ވިދާޅުވާނެ، أيتها النفس الخبيثة، އޭ މުޑުދާރު ނަފްސޭ، اخرجي إلى سخط الله وغضبه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔަށާ އެކަލާނގެ ނުރުއްސެވުމަށް ނުކުންނާށޭ. ފަހެ އެހިނދު އެ ރޫޙު އެ ހަށިގަނޑުގެ ތެރޭގެ އެތައް މިތަނަށް ދެމިގަންނާނެ. ހަށިގަނޑުގެ އެކި ގުނަވަންތަކެއް އެތައް މިތަނަށް ދެމިގަންނާނެ. فينزعها، އެހިނދު އެ ފުރާނަ ހިއްޕެވޭނެތޭ. އެބަހީ މަލަކުލް މައުތު އެ ފުރާނަ ހިއްޕަވާނެ. ކިހިނަކުން ހިއްޕަވަނީ؟ އާދެ، އެއީ ސިފަކުރެވިފައިވޭ. އެ ފުރާނަ ހިއްޕެވިގެން ދާނީ ސުތުލިގަނޑެއް ނުވަތަ ވޫލްގަނޑެއްގެ މަތީގަ ފެން ތެއްމާލާ ފުންނައިރު ބުޅިއެއް އަޅުވާފަ ދަމާލުމުން އަންނަ ސިފައިގަ އެ ފުރާނަ ހަށިގަނޑުން ނުކުމެގެން މި އަންނަނީ. ހިއްޕެވިގެން ވެސް ދަނީ އެހާމެ ވޭނުގައި. އެހާމެ އުދަގުލާ ވޭނުގަ އެ ފުރާނަ ހިއްޕެވިގެން އަންނަނީ. ސަބަބަކީ އެ ފުރާނަޔާ މުޚާޠަބު ކުރެވިއްޖެ ﷲ ގެ ކޯފާޔަށާއި އެކަލާނގެ ނުރުއްސެވުމަށް ނުކުންނާށޭ. ނުރުއްސެވުމަށް ނުކުންނާށޭ. ފަހެ އުޑުގެ ދޮރުތަކެއް ނުހުޅުވޭނެ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި މި އާޔަތް، އެ އުޑުގެ ދޮރު ހުޅުއްވުމަށް އެބޭކަލުން އެދިވަޑައި ގަންނަވާނެތޭ. އެހެނަސް، فلا يفتح لها، އެ ފުރާނަޔަކަސް އުޑުގެ ދޮރުކޮޅުތަކެއް ނުހުޅުވޭނެ. ޙަދީޘްފުޅު ކުރެއްވި. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހިނދު މި އާޔަތް ތިލާވަތް ކުރެއްވިއޭ. لا تفتح لهم أبواب السماء. ﷲ ގެ ވަޙީ ބަސްފުޅު، لا تفتح لهم أبواب السماء، އުޑުގެ ދޮރުކޮޅުތަކެއް ނުހުޅުވޭނެ. ولا يدخلون الجنة، ސުވަރުގެއަކަށް ނުވަންނާނެތޭ. حتى يلج الجمل في سم الخياط. ތިނޯހެއްގެ އެ ރޮދިލައްވާ ލޯވަޅަށް ޖަމަލެއް އައިސް ވަނުމަށް ދާންދެނޭ. ޖަމަލެއް އައިސް ވަނުމަށް ދާންދެނޭ. ޙަދީޘްގައިވޭ. އެހިނދު ﷲ ތަބާރަކަ ވަތަޢާލާ ބަސްވަޙީ ކުރައްވާނެ، اكتبوا كتابه في سجين. އޭނާ ލިޔުއްވާށޭ، ސިއްޖީންގަ ލިޔުއްވާށޭ. މީ އޭނާޔަށް ކަންތައްތައް ނިމިގެންދާ ގޮތް. خروج الروح، ރޫޙު ނުކުމެގެންދާ ގޮތް ނުވަތަ ރޫޙު ހިއްޕެވިގެންދާ ގޮތް. އާދެ، މީ އިސްވެ ބަޔާންކުރި ގޮތަށް ޣަރަޤުވާ މީހާވެސް، އަނދާ ހުލިވެދާ މީހާވެސް، ނުވަތަ އެމީހަކަށް ވީނުވިއެއް ނޭނގި ގެއްލޭ މީހާވެސް، މި އެންމެނަށްވެސް މި ރޫޙު ހިއްޕެވިގެން ދާނެ. މި ރޫޙު ހިއްޕެވިގެން ދާނެ. ބަރްޒަޚުގެ ޙަޔާތުގަ، ބަރްޒަޚުގެ ޙަޔާތުގަ އީމާންވެ ޤަބޫލު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ الضمة. الضمة. އާދެ، އެއީ ބިންގަނޑު ފިއްތާލާ ފިއްތާލުމުގެ ވާހަކަ. މި ބިންގަނޑު ފިއްތާލާ ފިއްތާލުމަކީ މޫމިން އަޅާ ނޫން ފަރާތްތަކަށް ގަދަފަދަވެގެންވާ ފިއްތާލުމެއް. މޫމިން އަޅާ ނޫން ފަރާތްތަކަށް ގަދަފަދަވެގެންވި ފިއްތާލުމެއް. އަދި މޫމިން އަޅާޔަށް މީ ޟައްމަ ޚަފީފަ، ލުއިވެގެންވާ ފިއްތާލުމެއް. އޭގާ ނުވޭ އޭނާޔަށް ޢަޛާބެއް، އޭގާ ނުވޭ އޭނާޔަށް ބުރައެއް. އެ ބިންގަނޑު ފިއްތާލާ ފިއްތާލުމަކުންނެއް. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ ބަޔާންވެގެންވޭ، لسلم منها أحد، މި ބިންގަނޑު ފިއްތާލާ ފިއްތާލުމުން އެކަކު ސަލާމަތްވާ ނަމަވެސް، لسلم منها سعد بن معاذ. ސަޢުދު ބުނު މުޢާޛު ރަޟިޔަﷲ ޢަންހު ސަލާމަތް ވަޑައިގެންނެވިހެން. ސަޢުދު ބުނު މުޢާޛަކީ ކޮން ބޭކަލެއް؟ އެ ބޭކަލެއް އަވަހާރަފުޅުވެ ދިޔުމުން، އެ ބޭކަލަކަށް އިސްތިޤުބާލަށް، އެ ބޭކަލަކަށް އިސްތިޤުބާލަށް، އާދެ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޢަރުޝުވެސް ތެޅިގަތް ބޭކަލެއްގެ ވާހަކަ. އެ ޞަޙާބީ ރަޟިޔަﷲ ޢަންހުއަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޢަރުޝުވެސް ތެޅިގަތް. اهتز العرش. ފަހެ މީ އެ ބޭކަލަކަށް މާތް މަތިވެރިކަން ބަޔާންވެގެންވާ ޞަޙާބީ ބޭކަލެއް. އެހެނަސް އެ ޞަޙާބީ ބޭކަލުގެ މިހާ މާތް މަތިވެރިކަން ވީ އިރުވެސް، ބިންގަނޑު ފިއްތާލާ ފިއްތާލުމަކުން އެ ބޭކަލެއްވެސް ސަލާމަތް ވަޑައެއް ނުގަންނަވާ. ސަލާމަތް ވަޑައެއް ނުގަންނަވާ. ވުމާއެކު، މިއަދު އަހަރުމެން މިތިބީ ބިންމަތީގަ. މިހާރު މިތިބީ ބިންމަތީގަ. މި ބިމުގެ އަޑިއަށް ދާން އޮތް ދުވަސް އެއީ ކޮންއިރެއް؟ އެއީ ކޮންއިރެއް؟ އެ ދުވަހުގެ ވަރަށް ކައިރި. މި ބިމަށް، މި ބިންމަތީގަ އޭނަ އުޅުނީ ކޮންގޮތަކަށް؟ މި ބިމު އަޑިއަށްދާ ދުވަހު އެ ބިމަށް، އެ ބިން އޭނަޔަށް މަރުޙަބާ ކިޔާ ގޮތެއްގަތޯ އޭނަ ދިޔައީ؟ އޭނަ އިންދީ ކޯންޗެއް ބިންމަތީގަ؟ އޭނަ ބިންމައްޗަށް ދޫކޮށްފަ ދިޔައީ ކޯންޗެއް؟ އޭނަ އިންދާފަ ގޮވާން ކުރީ ކޯންޗެއް؟ ވިސްނާލާ. މި ބިމުގެ އަޑިއަށް ދާން ޖެހޭ ދުވަސް އޮތީ ވަރަށް ގާތުގައި. އޭނާޔާ މެދުގަ މުޢާމަލާތް މި ކުރެވެނީ އޭނާ ބިންމަތީގަ ހޭދަކުރި ދުވަސްތަކުގެ ބީދައިން. ބިންމަތީގަ ހޭދަކުރި ދުވަސްތަކުގެ ބީދައިން. މި ޟައްމާޔަށް ބިންގަނޑު ފިއްތާލާ މި ފިއްތާލުމަށް އީމާން ވާން ޖެހޭ. ބަރްޒަޚުގެ ޙަޔާތުގަ ގަބޫލު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އޭނާގެ ގަބުރަށް މަލާއިކަ ބޭކަލުން ވަޑައިގަންނަވާނެ ކަމަށް. نزول الملائكة، މަލާއިކަ ބޭކަލުން އޭނާގެ ގަބުރަށް ވަންނާނެ ކަމަށް. އެބަހީ، އޭނާޔާ ބައްދަލު ކުރާނެ ކަމަށް މަލާއިކަތުންތަކެއް އޭނާގެ ގަބުރުގައި. އޭނާޔާ ބައްދަލު ކުރާނެ ކަން އީމާންވެ ގަބޫލު ކުރަން ޖެހޭ. އާދެ، މީ ކަށްވަޅުގަ ކުރެވޭ ސުވާލުތަކެއް. އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށް އަޅާޔަށް އޮތީ ކިހިނަކުން ހެއްޔޭ؟ މި ސުވާލުތަކަށް ޖަވާބު ދެވެން އޮތީ ދުނިޔެ މަތީގަ އެ ސުވާލުތަކުގެ ޖަވާބަށް އެމީހަކު ތައްޔާރުވެފައިވާ ބީދަޔަކުން. މި މަލާއިކަތުން އޭނާޔަށް ސުވާލު ކުރުމުގައިވޭ ތިން ސުވާލެއް. من ربك؟ ތިބާގެ ރައްބަކީ ކޮން ފަރާތެއްތޯއޭ؟ ތިބާގެ ރައްބަކީ ކޮން ފަރާތެއްތޯއޭ؟ ދެވަނަ ސުވާލު، ما دينك؟ ތިބާގެ ދީނަކީ ކޮބާ ހެއްޔޭ؟ من نبيك؟ ތިބާގެ ގާތަށް ފޮނުއްވުނު ނަބިއްޔާއަކީ ކޮން ފަރާތެއްތޯއޭ؟ ކޮން ފަރާތެއްތޯއޭ؟ މި ތިން ސުވާލު ދަންނަން ޖެހޭ. ލާ ޛާކިރަ، އިންސާނާޔަށް މިކަން ހަނދުމަ ކުރެވޭނެ އެއްގޮތެއްވެސް ނެތް. إلا ما ذكره الله. ﷲ ޖައްލަ ވަޢަލާ އެ އިންސާނާޔަށް އެކަމުގަ ހަނދުމަ ކުރުމުގެ ކުޅަދާނަކަމާ ސާބިތުކަން ދެއްވި ފަރާތެއް ފިޔަވައޭ. އެ ކަންތައް ވަނީ ﷲގެ އަތްޕުޅުގައި. އެކަން ބަޔާން ކުރައްވާ ﷲ ޖައްލަ ވަޢަލާ ބަސްވަޙީ ކުރެއްވި، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. يثبت الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވިއޭ. ސާބިތުކަން ދެއްވިއޭ. الذين آمنوا بالقول الثابت. لا إله إلا الله، އެބަހީ ޝަހާދަތުގެ މަތީގަ ސާބިތުވި މީހުންނަށް، ގާއިމްވެ ދެމިތިބި މީހުންނަށް އެކަލާނގެ ސާބިތުކަން ދެއްވިއޭ. في الحياة الدنيا وفي الآخرة، ދުނިޔެވީ ޙަޔާތުގަޔާ އަދި އާޚިރަތުގެ ޙަޔާތުގައި. މީ ކޮންފަދަ ބޮޑުވެގެންވާ ވަޢުދު، ކޮންފަދަ ބޮޑުވެގެންވާ ވަޢުދެއް؟ ﷲ ޖައްލަ ވަޢަލާ މި ވަޢުދުވޮޑިގަންނަވަނީ. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވާ ހުށީމޭ އެބައިމީހުންނަށް ދުނިޔެވީ ޙަޔާތުގަޔާއި އާޚިރަތުގެ ޙަޔާތުގަ. އާދެ، އާޚިރަތުގެ ޙަޔާތަކީ ކަށްވަޅު. ކަށްވަޅު. އެ މަލާއިކަތް ބޭކަލުން އެމީހަކާ ސުވާލު ކުރާ ހިނދު، ވިސްނާލާ، ޚިޔާލަށް ގެނެ، ފިކުރު ކޮށްލާ، ތިމާ އެ ކަށްވަޅުގަ އޮންނާނެ ދުވަސް، އެ ބަރްޒަޚުގަ ތިމަން އޮންނާނެ ދުވަސް، އެތަނަށް އެ މަލާއިކަތުން ވަޑައިގެން ތިމަންނާ ބައްދަލު ކުރާނީ ކޮންކަހަލަ ސޫރައެއްގައި؟ ކޮންކަހަލަ ސިފައެއްގައި؟ އަޚުންނޭ، ދަރިވަރުންނޭ، މިއަދު އަހަރުމެންނަށް މިތިބީ ވިސްނޭ މަޙައްލެއްގައި، ފިކުރު ކުރެވޭ މަޙައްލެއްގައި، ތަޞައްވުރު ކުރެވޭ، ޚިޔާލު ކުރެވޭ މަޙައްލެއްގައި. މި ތިން ސުވާލު، އެ ސުވާލަށް ނަޒަރު ހިންގާ ބަލާފި ކަމުގަ ވާނަމަ ވަރަށް ފަސޭހަ. ކޮންމެ ސުވާލެއްގެ ޖަވާބަކީ ކަލިމައެއް. ތިބާގެ ރައްބަކީ ކޮން ފަރާތެއް ހެއްޔޭ؟ ﷲ. ތިބާގެ ދީނަކީ ކޮބާ ހެއްޔޭ؟ އިސްލާމް. ތިބާގެ މައްޗަށް ފޮނުއްވުނު ނަބިއްޔާއަކީ ކާކު ހެއްޔޭ؟ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ކަލިމައެއް. އެކަމަކު އެ ކަށްވަޅުގަ ﷲ ޖައްލަ ވަޢަލާ އެމީހަކަށް ހަނދުމަ ކޮށްދެއްވި ފަރާތެއް ފިޔަވާ މީގެ ޖަވާބެއް ހަނދާނެއް ނާންނާނެ. ހަނދާނެއް ނާންނާނެ. ވުމާ އެކީގަ މުއުމިން އަޅާ، ﷲ ޖައްލަ ވަޢަލާ އެ ސާބިތުކަން ދެއްވި އަޅާ، އޭނަ އެހިނދު ބުނާނެ، ربي الله، ތިމަންގެ ރައްބަކީ ﷲ އޭ. ديني الإسلام، ތިމަންނަގެ ދީނަކީ އިސްލާމޭ. ތިމަންގެ ގާތަށް ފޮނުއްވުނު ނަބިއްޔާ، ونبيي محمد. ތިމަންނަ ގާތަށް ފޮނުއްވުނު ނަބިއްޔާއަކީ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ. ސާބިތުކަންމަތީގަ އޭނަ ޖަވާބު ދޭނެ. އެހެނަސް މުރުތާބު، މި ދުވަސް މައްޗަށް، މި ދުވަހަށްޓަކާ ތައްޔާރުނުވާ މީހާ، މި ދުވަހުގެ މަތިން ޣާފިލުވެފައިވާ މީހާ، އޭނާގެ ދުނިޔަވީ ޙަޔާތް ބަރުބާދުކޮށްފައިވާ މީހާ، އޭނާޔަށް ކީކޭ ޖަވާބުގަ ބުނާނީ؟ ތިމަންނަގެ ރައްބަކީ ﷲ ކަމުގަ ބުނުމަށްޓަކާ، އެ ކަލާނގެ ޖައްލަ ވަޢަލާ ތިމަންނަ މަޢުރިފާވި ހެއްޔޭ؟ ސުވާލު ކޮށްލަން އެބަޖެހޭ. މި ދުވަހުގެ ގާތްކަމާ، މި ދުވަހު ބައްދަލު ކުރަން އޮތް ކާރިކަން ވިސްނާލާ. މިރޭ މާދަމާ އެއީ ކަންނޭނގެ އަހަރުމެންގެ މަރުގެ ވަގުތު. އެ ސާޢަތު އަންނަން އޮތީ. މި ދުވަހާ މެދު ކޮބާ އަހަރުމެން ކޮށްލާ ފިކުރަކީ؟ މި ދުވަހާ މެދު އަހަރުމެން ވިސްނާލާ ވިސްނާލުމަކީ ކޮބާ ހެއްޔޭ؟ يا إخواني، މީ ޣާފިލު ކަމުގަ ހެޔޮ ނުވާނެ ދޫކޮށްލާ. އެ ކަށްވަޅުގަ އޮންނަން ޖެހޭ ދުވަސް، އެ ތިން ސުވާލު އަންނާނެ ސާޢަތު. ކިހިނެއްހޭ ތިމާ ޖަވާބު ދޭނީ؟ ކިހިނެއްހޭ ތިމާ ޖަވާބު ދޭނީ؟ ފަހެ މުރުތާބު، ޖަވާބު ނުދެވުނު އަހުލުވެރިޔާޔަށް މި ސުވާލުތައް އޭނަ ހުށަހެޅުމުން ޖަވާބެއް އޭނަ ނުދެވޭނެ. އޭނަ ދޭނެ ވަރަށް އަދުލުވެރި ޖަވާބެއް. މީސްތަކުން ބުނާ އަޑު އެހީމޭ ﷲ އޭ ތިމަންނަސް ބުނީމޭ. ތިމަން އަޑު އެހީމޭ މީސްތަކުން ބުނާ އަޑު އިސްލާމޭ ތިމަންނަސް ބުނީމޭ. ތިމަން އަޑު އެހީމޭ މީސްތަކުން ބުނާ އަޑު ތިމަންނަސް މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ ބުނީމޭ. ސަބަބަކީ އޭނަޔަކީ އަމިއްލަ ނަފްސަށް މަސައްކަތްކޮށް ހޯދާ މަޢުރިފާވެ އެކަމަށް އުޅުނު މީހެއް ކަމުގައި ނުވި. މީހުން ބުނާތީ، މީހުން އުޅޭތީ އުޅުނު މީހެއް އޭނަޔަކީ. ފަހެ އެހިނދު މަލާއިކަތް ބޭކަލުން ވެސް އޭނަޔަށް އެފަދައިން ޖަވާބު ދޭނެ. لا دريت ولا تليت. ތިބާޔަކީ އެކަން މަޢުރިފާވި އެނގުނު މީހެއް ވެސް ނޫން. ހޯދި މީހެއް ވެސް ނޫން. ހަމަ އެފަދައިން އޭނަ ޖަވާބު ދެވުނު. އޭނާއަށް އޮންނާނީ ކިހިނަކު؟ މި ދުވަސް، މި ކަށްވަޅު، މި ބަރްޒަޚު މިއޮތީ ހާދަހާ ގާތެއްގައި، ހާދަހާ ކައިރިއެއްގައި. މި ބަރްޒަޚުގެ ޙަޔާތުގަ އަހަރުމެން އީމާންވެ ގަބޫލު ކުރާ، އަހަރުމެން އީމާންވެ ހަމަ އެއާއެކު އަހަރުމެން ގަބޫލު ކުރާ އެއްބައި. އެއީ ކަށްވަޅުގަ ސުވާލު ކުރުމަށް ބައްދަލު ކުރާނެ މަލާއިކަތެއް އަހަރުމެން ގާތަށް އަންނާނެ ކަމާ މެދުގައި. އެއަށްފަހު، ބަރުޒަޚުގެ ޢާލަމުގަ، ކަށްވަޅުގަ، އަހަރުމެން އީމާންވެ، ގަބޫލު ކުރާ ކަންތައްތަކުގެ ތެރޭގައި ވޭ، نزول شخص عليه في القبر. އޭނާގެ ގަބުރުގަ އޭނަ ވާއިރު، އޭނާޔާ ބައްދަލު ކުރަން ޝަޚްޞެއް އަންނަކަން. އޭނާޔާ ބައްދަލު ކުރަން ޝަޚްޞެއް އޭނާގެ ގާތަށް އަންނާނެކަން. މީ ބަޔާން ވެގެންވާ ކަމެއް އަހަރުމެންނަށް ދީނުގައި. އޭނާ ބައްދަލު ކުރާނެކަން ޝަޚްޞެއް. މޫމިން އަޅާ ގާތަށް އެ ޝަޚްޞު ފައިބާ، އެ ގަބުރުގަ އޭނާޔަށް ފެނޭ. ރިވާޔަތްތަކުގައި ވޭ، އެ ފައިބާ ޝަޚްޞް منظر حسن، ރީތި މަންޒަރެއްގަ، شكل جميل، ރީތި ސޫރައެއްގަ. އެހިނދު މޫމިން އަޅާ އެ ޝަޚްޞާ މުޚާޠަބު ކުރޭ. އޭނާ ބުނޭ، وجهك الذي، وجه الذي يأتي بالخير. ތި ޝަޚްޞް ތިމަންނަ ފެންނަނީ މިފަދައިންނޭ. ތީ ހެޔޮ ޚަބަރާއިގެން، ހެޔޮ ޙާލަތާއިގެން، ހެޔޮ ގޮތަކާއިގެން މެނުވީ ނާންނަ ވަރުގެ ސިފައެކޭ ތީ. وريحك، އެ ދުވާ މީރު ވަހާއި، އެ ފެންނަ ސޫރަޔަކީ ހެޔޮ ކަންތައްތަކާގެން މެނުވީ ވަޑާ ނުގަންނަވާނެ ފަރާތެކޭ ތީ. މޫމިން އަޅާ ބުނޭ، من أنت؟ ތީ ކާކު ހެއްޔޭ؟ އެހިނދު އެ ޝަޚްޞް މޫމިން އަޅާޔާ މުޚާޠަބުކޮށް ބަޔާންކުރި، أنا عملك الصالح، މީ ތިބާގެ ޞާލިޙު ޢަމަލޭ. މީ ތިބާގެ ޞާލިޙު ޢަމަލޭ. ވިސްނާލާ ފިކުރު ކޮށްލާ. ދުނިޔެ މަތީގަ އަހަރުމެން ލޮލަށް ނުފެނުނު ކަމުގަ ވިޔަސް، އަހަރުމެންގެ ލޮލަށް ނުފެނުނު ކަމުގަ ވިޔަސް، އާޚިރަތް ދުވަހަށްޓަކާ އަހަރުމެން އެއްކުރާ ކޮށްތެއް މީ ޞާލިޙު ޢަމަލަކީ. ފަހެ އާޚިރަތުގެ އެންމެ ފުރަތަމަ މަރުޙަލާގަ އޭނާގެ ޢަމަލު އޭނާ ބައްދަލު ކުރަނީ. އޭނާގެ ޢަމަލު އޭނާ ބައްދަލު މި ކުރަނީ. އަހަރުމެންގެ ތެރޭ މީހަކަށް ދުނިޔެމަތީގެ އޭނާގެ ޢަމަލު ނުވަތަ އޭނާގެ މި ޝަޚްޞް ހުރީ ކިހިނަކުންތޯ އޭނާ ދަންނަނަމަ، ކޮންމެ މީހަކު މަސައްކަތް ކުރާނެ ކެނޑިނޭޅި ހުއްޓުމެއް ނެތި. އެ ޝަޚްޞަކީ ހެޔޮލަފާ، ރީތި، ފުރިހަމަ، އޭނާ ހެޔޮހިތުންވުމާ އެކީގަ ބައްދަލު ކުރާނެ ފަރާތެއް ގޮތުގަ ހެދުމަށް. އަހަރުމެންގެ ލޮލަށް ނުފެންނާތީ ހެއްޔޭ މިކަމަށް އަހަރުމެންނަށް މަސައްކަތް ނުކުރެވެނީ؟ އަހަރުމެންގެ ލޮލަށް ނުފެންނާތީ ހެއްޔޭ އަހަރުމެންނަށް އެކަމަށްޓަކާ މަސައްކަތް ނުކުރެވެނީ؟ އެކަމަކު މީ ހައްގު ތެދު. މީ ހައްގު ތެދު. މީ އެކަމަށް އަހަރުމެންނަށް ޝައްކެއް ވަސްވާހެއް ނެތްކަމެއް މީ. ﷲ ޖައްލަ ވަޢަލާގެ ޢަދުލުވެރިވަންތަކަން. އަހަރުމެން އެއްކުރި އެއްޗަކީ އާޚިރަތަށްޓަކާ ޢަމަލު. އެ ޢަމަލު ބައްދަލު މި ކުރަނީ އެންމެ ފުރަތަމަ މަރުޙަލާ ކަމުގަވާ ބަރްޒަޚުން. ބަރްޒަޚުން އެބަ ބައްދަލު ކުރޭ. ވިސްނާލާ މީ އަހަރުމެންގެ ނަމާދު. މީ އަހަރުމެން ހިފި ރޯދަ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން ހަނދުމަ ކުރި ހަނދުމަ ކުރުން. މީ ޙަދީޘްގަ ވާރިދުވެގެންވާ ފަދައިން، ويبقى عمله. އޭނާ އެކުގެ އޭނާގެ ޢަމަލު ދެމި އޮންނާނެ. އޭނާ އެކުގެ އޭނާގެ ޢަމަލު ދެމި އޮންނާނެ. يا إخواني، އަހަރުމެންގެ އަޚުންނާ އުޚްތުންނޭ، މި ޢަމަލާއި އަހަރުމެން އިސްތިޤުބާލު ކުރާނެކަން މިއޮތީ އެގެން ދުނިޔެ ދޫކުރުމާ އެކީގަ ބަރްޒަޚުގައި. މި ޢަމަލު އަހަރުމެންނަށް އިސްތިޤުބާލު ކުރާނެކަން. ކިހިނެއް މި ޢަމަލު ބަހައްޓަންވީ؟ އަމިއްލަ ނަފްސަށް ވިސްނާލާ، ތަޞައްވުރު ކޮށްލާ، ޚިޔާލަށް ގެންނަ. އެދުވަހުގެ ކަށްވަޅުގަ މި ޢަމަލު ތިމަންނާ ބައްދަލު ކުރާނީ ކިހިނަކުން؟ ޔަގީން ކަށަވަރު. މި ޢަމަލުގެ ތެރޭގަ ވާނެ އެންމެ މަތީ ގިންތީގަ ވާ ޢަމަލަކީ ނަމާދު. މި ނަމާދަށް ދެވުނީ ކިހާ އަހައްމިއްޔަތެއް؟ މި ނަމާދަށް ދެވުނީ ކިހާ ފަރުވާތެރިކަމެއް؟ މި ނަމާދު ކުރުމަށްޓަކާ ތިމަންނަ، މި ނަމާދު ކުރުމަށްޓަކާ ތިމަންނަ ނަފްސުގަ، ދިރިއުޅުމުގަ، މުދަލުގަ، ތިމަންނަގެ ވަޒީފާގަ، އެހެން ކަންތައްތަކުގަ ތިމަންނަ ދެވުނީ ކިހާ ބޮޑު އަހައްމިއްޔަތެއް؟ ތިމަންނަ ހުރީ އެ ނަމާދުގަ ކޮންތާކު؟ ތިމަންނަ އެ ނަމާދަށް ހުށަހެޅުނީ ކޮންއިރަކުން؟ މި ޢަމަލުގެ އެންމެ ރައީސް ޢަމަލަކީ، އެންމެ އިސް ޢަމަލަކީ، އެންމެ ފުރަތަމަ ޢަމަލެއް ކަމުގަ ވާނެ އެބަހީ މި ގުނަވަންތަކުން ކުރާ ޢަމަލުތަކުގެ ތެރޭގަ ނަމާދު. އެހެން ނޫން ކަމުގަ ވާނަމަ، އެ ޢަމަލު އިސްތިޤުބާލު ކުރަން އަންނާނީ ކިހިނެއް؟ އޭނާޔަށް ރިވެތި ސޫރައެއްގެ ގޮތުގަ، އޭނަ އުފާވާނެ މަންޒަރެއްގެ ގޮތުގަ، ހެޔޮ މީރު ވަސްދޭ ފަރާތެއްގެ ގޮތުގަ އަންނަ މޫނެއް އެއީ. މިއަދު އެބައޮތް މި ފުރުޞަތު. މިއަދު މި ފުރުޞަތު އެބައޮތް. ހިތާމަޔަކީ، މި ބަރުޒަޚުގެ ޙަޔާތް މާދަމާ އޮށޯންނަން ޖެހޭ ޙަޔާތް. މިރޭ ކަމެއްވެސް ނޭނގެ. އެ ތުންފަތް މައްޗަށް ހުށައެޅިގެން ގޮސް ދުނި ދޫކޮށްފަ ދާން ޖެހޭނެ. ކިހިނެއް މި ކަންތައްތައް އޮތީ؟ މި ކަންތައްތައް އޮތީ ކިހިނެއް ހެއްޔޭ؟ ފަހެ ނުބައި މީހާ، ނުކިޔަމަންތެރިކަމުގަ އުޅުނު ހުރި ވެރިޔާޔާ މި ޝަޚްޞު ބައްދަލު ކުރަނީ ކިހިނަކުން؟ سيئ المنظر، މަންޒަރު ވަރަށް ހުތުރު. كريه الريح، ދުވާ މުޑުދާރު ވަސް. كريه الشكل، ބަލަން ވެސް ބޭނުމެއް ނުވާ، ދެކެން ވެސް ބޭނުމެއް ނުވާ މަންޒަރަކާއިގެން އޭނާޔާ ކަށްވަޅުގަ ބައްދަލު ކުރަނީ އެ ޝަޚްޞު. އޭނަ ބުނާނެ ތި ކާކު ހެއްޔޭ؟ وجهك الذي يأتي بالشر، ތި ނުބައި ކަމަކާގެން ނުވަތަ ނުބައި ވަހާގެން ނުބައި ގޮތުގަ އަންނަ ފަރާތެއް ކަމުގަ މެނުވީ ނުވާނެ. އޭނާ ބުނާނެ ކަށްވަޅުގަވާ މީހާޔަށް، أنا عملك السيئ، މީ ތިބާ އިސްކޮށްފާވާ ނުބައި ޢަމަލުތަކޭ. ތިބާ އިސްކޮށްފާވާ ނުބައި ޢަމަލުތަކޭ. މިފަދަ ޢަމަލާގެން ހެއްޔޭ އަހަރެމެން ކަށްވަޅުގަ ދާންވީ؟ ﷲ އަށް ތައުބާވާންވީ. އެކަލާނގެ ޙަޟްރަތަށް ފާފަފުއްސެވުމޭ ދަންނަންވީ. އެކަލާނގެ ޙަޟްރަތަށް ފާފަފުއްސެވުމޭ ދަންނަވަންވީ. ބަރުޒަޚުގެ ޙަޔާތް މިވަނީ ކިހާ ގާތެއްގައި، ކިހާ ކައިރިއެއްގައި؟ މީހެއްޔޭ އަހަރެމެންނާ ބައްދަލު ކުރަން އެދޭ ޝަޚްޞަކީ އެމީހެއްގެ ކަށްވަޅުގައި. ﷲ ޖައްލަ ވަޢަލާގެ ވަޙީ ބަސްފުޅުގަވާ ފަދައިން، ذلك بما قدمت يداك وأن الله ليس بظلام للعبيد. އެއީ، ތިބާގެ އަތުން އިސްކުޅަ ކަންތައްތަކެއް، ހަމަކަށަވަރުން ﷲ އީ އަޅުތަކުން ތެރެއިން އެއްވެސް އަޅަކަށް، އަޅުތަކުންނަށް އަނިޔާވެރި ވޮޑިގަންނަވާނެ ކަލަކު ކަމުގައި ނުވޭ. ذلك بما قدمت يداك. އެއީ ތިބާގެ އަތުން އިސްކުޅަ ކަންތައްތަކެއް. އާޔަތުގެ ފަހުކޮޅުގަ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް އަނިޔާވެރި ވޮޑިގެން ނުވާ ކަލަކު ކަމުގައި ވާކަމުގައި. އެހެންވެ، ﷲ އެކަމުގައި އެއްވެސް އަޅަކަށް އަނިޔާވެރި ވޮޑިއެއް ނުގަންނަވާނެ. އަނިޔާވެރި ވޮޑިއެއް ނުގަންނަވާނެ. އޭނާގެ އަތުން އިސްކުރި ކަންތައްތައް އެއީ. އޭނާގެ އަތުން އިސްކުރި ކަންތައްތައް އެނޫން އެއްޗެއް ނޫން އެތާކުވެ. މި ބަރުޒަޚުގައިވާ އެންމެ ފަހު ބަޔަކީ، އީމާން ކަމުގެ އަހުލުވެރިއެއް ކަމުގައި ވާނަމަ، ބުނެވޭ. އީމާން ކަމުގެ އަހުލުވެރިއެއް، ހެޔޮ ޞާލިޙު އަހުލުވެރިއެއް. ފަހެ އޭނާ އީމާން ކަމުގެ ޞާލިޙު އަހުލުވެރިއެއް. ފަހެ އޭނާ ދެއްކެވޭނެ އޭނާގެ ކަށްވަޅުގަ. އޭނާ ދެއްކެވޭނެ އޭނާގެ ކަށްވަޅުގަ. އޭނާ ބުނާނެ ވާތް ފަރާތަށް ބަލާލާ. ނުވަތަ އޭނަ ބަލާނެ އޭނާގެ ފަރާތަށް. ފަހެ ފެންނާނެ، النار يحطم بعضها بعضا. ނަރަކާގަ އަލިފާން އުގޫބާތް ޢަޒާބު އޭނަ ފެންނާނެ. އެހިނދު ބުނެވޭނެ، މީއޭ ތިބާ އުރެދުނު ނަމަ ތިބާގެ މަޤާމަކީއޭ. ތިބާ ނުކިޔަމަންތެރިވެ، ތިބާ އުރެދުނު ކަމުގަ ވާނަމަ މިއޭ ތިބާގެ މަޤާމަކީއޭ. އެހެނަސް، ﷲ ޖައްލަ ވަޢަލާ އޭނަ ސަލާމަތް ކުރެއްވި. ޞާލިޙު އަޅެއް މީ. އެހިނދު އޭނާގެ އަނެއް ފަރާތަށް، އެބަހީ ކަނާތް ފަރާތަށް އޭނަ ބަލާނެ. فإذا يرى الجنة، އޭނާއަށް ފެންނާނެ ސުވަރުގެ. އޭނާއަށް އެތަނުގަވާ ނިޢުމަތް، އޭނާއަށް އެތަނުގަވާ ހެޔޮކަން، އޭނާގެ މަޤާމް، އޭނާއަށް އެތަނުގަ ލިބެމުން އޮތް ނިޢުމަތާއި، އެތަނުގެ ފުރިހަމަކަން އޭނަ ފެންނާނެ. ބުނެވޭނެ. އެ މަލާއިކަތުން އޭނައަށް ދަންނަވާނެ، هذا مقعدك، ތިބާގެ މަޤްޢަދަކީ މިއޭ. ތިބާގެ މަޤާމަކީ، ތިބާގެ އޮންނަ ތަނަކީ، ތިބާ ދެވޭ ތަނަކީ މިއޭ. ފަހެ އެހިނދު އޭނަ އެތަނަށް ދާހިތުން އޭނަ ބުނެލާނެ، يا رب أقم الساعة، އަޅުގެ ރައްބޭ، ގިޔާމަތް ކޮށްލަދޭށޭ. އަވަހަށް ގިޔާމަތް ކޮށްލަދޭށޭ. ސަބަބަކީ ގިޔާމަތް ދުވަސް އައުމުން، މަޙްޝަރު ކުރެވުމުން އޭނަ ދެވެން އޮތީ އެތަނަށް. ކަށްވަޅުގެ މި މަޤާމަށްވުރެ މާ ހެޔޮކަން ބޮޑު ތަނެއް އެއީ ސުވަރުގެ. އޭނާޔަށް އޭނަ ދާން އޮތް މަޤާމް އެ ދެއްކެވުނީ. އޭނާޔަށް އެ ދާން އޮތް މަޤާމް އެ ދެއްކެވުނީ. އެތަނަށް ދިޔުމަށް އޭނާގެ ނަފްސުގެ އޮތް ޝައުގުވެރިކަމަކީ ކިހާވަރެއް؟ އޭނަ ދެންނެވި، يا رب، އަޅުގެ ރައްބޭ، أقم الساعة، ގިޔާމަތް ކޮށްލަދޭށޭ، އެތަނަށް ދާހިތުން. މިވެސް ބަރުޒަޚުގަ ހިނގާ ކަމެއް. އާދެ، ދެން އޮތީ ކިޔަމަން ނުވި އަހުލުވެރިޔާ. ކިޔަމަން ނުވި އަހުލުވެރިޔާ. ނުކިޔަމަންތެރިކަމުގަ ދުނިޔެ މަތީގަ އުޅުނު އަހުލުވެރިޔާ. އޭނާ ސުވަރުގެ ފެނި އުފާވާނެ، އެހެނަސް އޭނާޔަށް އޭނާ ނުދެވޭނެ. ހިތާމަ، ހިތާމަ. މާޔޫސްކަމާ މޮޅިވެރިކަން އޭނާ ކުރިމަތި ކުރާނެ. ފަހެ އޭނަ އޭނާގެ އަނެއް ފަރާތަށް ބަލާނެ. فإذا النار، އޭނަ ފެންނާނީ ނަރަކަ. ނަރަކަ. އެތަނުގެ ޢަޒާބާ ޢުޤޫބާތާ އެތަނުގަ ހުރި ވޭނާއި ޝަޒާ އޭނަ ފެންނާނެ. ބުނެވޭނެ. އޭނާއަށް ދެންނެވޭނެ، هذا مكانك. މިއޭ ތިބާ ދާން އޮތް މަގާމަކީއޭ. މިއޭ ތިބާ ދާން އޮތް ތަނަކީއޭ. އެ ސުވަރުގެ އޭނަ ފެނިފަ އޭނަ އެތަނުން މަޙްރޫމް ވެއްޖެ. ކޮންފަދަ ބޮޑު ހިތާމައެއް. ކޮންފަދަ ބޮޑު ގިލަންވެރިކަމެއް. ކޮންފަދަ ބޮޑު މާޔޫސްވެރިކަމެއް. ތިބާޔަށް އޮތް މަގާމަކީ މިއޭ، އެބަހީ ނަރަކައޭ. ޔަގީން ކަށަވަރު. ކަށްވަޅުގެ ޢުޤޫބާއިން އޭނަ ތަޙައްމަލު ކުރަން ޖެހޭނީ ނަރަކައިގެ އެ ވޭނާ ޢަޒާބާ އަޅާ ބަލާއިރު ކުޑަކޮށް. ވުމާއެކީގަ އޭނަ ބުނާނެ، رب لا تقم الساعة. އަޅުގެ ރައްބޭ، ގިޔާމަތް ނުކުރައްވާނދޭ. ސަބަބަކީ ގިޔާމަތް ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ދާން އޮތީ މާ ވޭނުގެ ޖަޒާއަކަށް، މާ ވޭނުގެ މަޙައްލަކަށް. ޢުޤޫބާތާ އަނިޔާ، ޢުޤޫބާތާއި ތަޙައްމުލު ކުރަން އިންސާނަކަށް ނުކުޅެދޭނެ ވަރުގެ ޢަޒާބާ އަނިޔާތަކުގެ ތެރެއިން އޭނަ ދިޔުން އޮތީ. ފަހެ އޭނާ ބުނާނެ، ރައްބިއޭ، لا تقم الساعة، ގިޔާމަތް ނުކުރައްވާނދޭ. ސަބަބަކީ، އޭނާޔަށް އެނގިއްޖެ، އޭނާގެ މުސްތަޤުބަލު އޮތީ ކިހިނަކުންކަން. އޭނާގެ މުސްތަޤުބަލު އޮތީ ކިހިނަކުންކަން. އެންމެހާ އަޚުންނޭ، މީ ބަރްޒަޚަކީ. ބަރްޒަޚުގެ ފަސް ބައެއް ޛިކުރު ވެއްޖެ، މީ ބަރްޒަޚަކީ. ކިތައް ދުވަސް ވާނެ މި ބަރްޒަޚުގައި؟ ވިސްނާލާ، ކިތައް ދުވަސް ވާނެ ހެއްޔޭ މި ބަރްޒަޚުގައި؟ 1000 އަހަރު؟ މިލިއަން އަހަރު ހެއްޔޭ؟ ކިތައް ދުވަސް މި ބަރްޒަޚުގަ ވާނެ؟ ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. އެހެނަސް، ޞާލިޙު އަޅާޔަށް އެކަން ވެގެން ދަނީ އޭނަ ނިދާފަ ހޭލާ ހޭލުމަކަށް. ޞާލިޙު އަޅާޔަށް މި 1000 އަހަރު، 2000 އަހަރު ނުވަތަ އެއަށްވުރެ ގިނަ އަހަރު، ޞާލިޙު އަޅާޔަށް ވެގެން ދަނީ ނިދާފަ އޭނަ ހޭލާ ހޭލުމަކަށް. އަޚުންނޭ، މި ދުނިޔެ މަތީގަ އުމުރު ދިގުވެ، 60 އަހަރު، 70 އަހަރު، 80 އަހަރު މި ހޭދަކުރާ މީހާޔަށް ކަށްވަޅުގެ އޭނަ 1000 އަހަރު އޮންނަން ޖެހުނަސް، އެ 1000 އަހަރު އޭނަ ނިދާލާފަ ހޭލި ކަމުގެ ކުޑަކުޑަ މަޙައްލަކަށް އުފަލާ އަރާމާ ހިތްހަމަޖެހުމަށް ވެގެން އެބަދޭ. މި 60 އަހަރު، 70 އަހަރުގެ އަގު އެއީ. އޭނަ ކުރި މަސައްކަތުގެ އަގު އެއީ. އެ ކަށްވަޅު ހާދަ ލުއި، ހާދަ އަރާމާ ހިތްހަމަޖެހުމާ އުފަލުގެ ގޯއްޗަކަށޭ ވެގެން ދަނީ. މިތަން މިގޮތުގަ ހެދުމަށް، ހިނދުކޮޅެއް އޭނަ ވޭތުކުރާ ތަނެއް ގޮތުގަ ހެދުމަށް މަސައްކަތް ކުރުން އޮތީ ކޮން ސާޢަތެއްގައި؟ އާދެ، މި ޙަޔާތުގައި. މި ޙަޔާތުގައި. އެހެންވީމަ އޭނާޔަށް އެކަން ވެގެން ދަނީ ނިދާފަ ހޭލާ ހޭލުމަކަށް. އެހެނަސް، އެއްބަޔަކު ވަނީ ޢަޒާބުގަ. އެބައިމީހުންގެ ތެރޭގަ ވޭ، އެބަހީ ކަށްވަޅުގަ. ޢަޒާބުގެ ތެރޭގަ ހިމެނޭ ބަޔަކު ވޭ. އެއްބަޔަކު ލޭގެ ކޯރު ތެރޭގަ ފަތާލަ، ފަތާލަ، ފަތާލަ. ލޭގެ ކޯރުތަކުގެ ތެރޭގަ ފަތާލަ، ފަތާލަ، ފަތާލަ. އެބައިމީހުން އެ ލޭ ކޯރު ސަލާމަތެއް ނުވޭ. ރިބާ ކޭ މީހުން. އެއްބަޔަކު ވަނީ އެބައިމީހުންގެ މޫނުމަތީގަ ބޮޑު މާސިންގާ ހިލަގަޑަކުން ތަޅާ މުގުރާލެވޭ މީހުންގެ ގޮތުގައި. ނަމާދު ނުކޮށް ނިދި މީހުން. ނަމާދަށް ނާރާ ނިދި މީހުން. އެބައިމީހުންގެ ޙަޔާތު ބޭކާރުކޮށްލި މީހުން. އެބައިމީހުން ވަނީ އެގޮތުގައި. މަލާއިކަތް ބޭކަލެއް އޭނާގެ ކާރީގަ ކޮޅަށް ހުރެ، އޭނާގެ މޫނު މައްޗަށް ބޮޑު ހިލަގަޑެއް ވައްޓާލާ. އެހިނދު އެ ހިލަގަޑު އެނބުރެމުން އެނބުރެމުން ދޭ. އޭނާގެ މޫނު ބޯ ޗިސްޗިސްވެފައިވޭ. އަނެއްކާވެސް ހަމަ އެނބުރި އޭނަ އިއާދަވޭ އޭނާގެ ބޯ ހުރި ގޮތަށް. މި ޢުޤޫބާތް، މި ޢަޒާބު ކެނޑި ނޭޅި ލިބޭ މީހުންގެ ތެރެއިން ކަށްވަޅުގެ ޢަޒާބު ތަޙައްމަލު ކުރާ މީސްތަކުންތަކެއް ވޭ. މީ ނިޢުމަތްވެސް އަހުލުއްސުންނަ ވަލް ޖަމާޢަތް ސަލަފީން ގަބޫލު ކުރަނީ. ކަށްވަޅުގެ ނިޢުމަތުގަވާ އަހުލުވެރިޔާ، ބަރްޒަޚުގެ ނިޢުމަތުގަވާ އަހުލުވެރިޔާގެ ހަށިގަނޑަށާއި ރޫޙަށް މި ނިޢުމަތް ލިބިގެން ދޭ. ޢަޒާބާއި ޢުޤޫބާތް ތަޙައްމަލު ކުރާ އަހުލުވެރިޔާގެ އޭނާގެ ހަށިގަނޑަށްވެސް އަދި ރޫޙަށްވެސް ޢަޒާބާއި އުނދަގޫ ތަޙައްމަލު ކުރަމުން ދާނެ. ދެންމެ ބަޔާން ކުރި ގޮތަށް، ޞާލިޙު ހެޔޮ އަހުލުވެރިޔާއަށް އެއީ ނިދާފަ ހޭލާ ހޭލުމެއް. އެހިނދު އޭނަ ހޭލަނީ އާދެ، މި ބަރްޒަޚުގެ ޙަޔާތް ނިމި، ދެން އަންނަނީ ތާޅަފިލީގެ އަޑުން، ތާޅަފިލި ގޮވާލެވޭ. ތާޅަފިލި ގޮވާލެވޭ. فإذا نفخ في الصور. ތާޅަފިލި ފުމެލެވޭ ހުއްޓޭ. فصعق من في السماوات ومن في الأرض. ދެން އުޑުތަކާއި ބިމުގާވާހާ ބަޔަކު ހޭނެތިވެ މަރުވެދާ ހުއްޓޭ. إلا من شاء الله، ﷲ އިރާދަފުޅު ކުރެއްވި ފަރާތެއް ފިޔަވައޭ. ثم نفخ فيه أخرى. ދެން އަނެއްފަހަރު ފުމެލެވޭ ހުއްޓޭ. فإذا هم قيام ينظرون. އެހިނދު އެބައިމީހުން ތެދުވެ ބަލަބަލާ ތިބޭނެތޭ. އާދެ، މީ ދެވަނަ ފަހަރަށް ފުމެލެވޭ ތާޅަފިލި. މި ތާޅަފިލި ފުމެލުމާއި ދެވަނަ ފަހަރަށް ފުމެލެވޭ ތާޅަފިލިއާ ދޭތެރޭގަ ވަނީ ކިހާ މުއްދަތެއް ކަމާއި އޭގެ ތަފާސީލް އިންޝާﷲ އެއީ ދެވަނަޔަށް ބަޔާންވެގެންދާނެ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ޛިކުރުވާނެ ދެވަނަ ދަރުސް. ދުޢާއަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަހަރުމެންނަށް މި މަރުހެއްޕެވިގެން ދިޔުން އެއީ ލުއި މުއުމިން އަޅުތަކުންގެ އެ ހިއްޕެވޭ ލުއިވެގެންވާ އަދި ފަސޭހަވެގެންވާ މަރެއްކަމުގަ މަރެއް ގޮތުގަ އަހަރުމެން ލެއްވުން. اللهم إنا نعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات ومن فتنة المسيح الدجال. ﷲ ޖައްލަ ވަޢަލާ އަހަރުމެންގެ ދުނިޔެއަކީ ޞާލިޙު ރަނގަޅު ދުނިޔެއެއްކަމުގަ ލައްވަވާ، އަހަރުމެން މި ދުނިޔެ ނުކުމެގެން ދިޔުން އެއީ އަހަރުމެންގެ ނަފްސަށް ފުރާނަޔަށް އޮތް ހިތްހަމަޖެހުމާ، އަރާމާ، ހިތްހަމަޖެހުމާ އުފާ ކަމުގަ ލައްވަވާ، ދުނިޔޭގެ ނިމުމުގެ އެންމެ ފަހު ބަހަކީ لا إله إلا الله މި ކަލިމަ ކަމުގަ ލައްވާންދޭ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين.